다들 이쁜척하는게 아니라 그냥 이쁘게 태어난건데 그거를 남들이 막 이쁜척한다고 그니깐은 리나도 힌둬도 훙훙 오판! 제가 오늘 학교 기념일이라 오빠 불찌검어 왔는데 이러면 나 너무 뚝땅해 오판! 이 여자 사람이 나보고 누구냐는데 오판! 너무 작잖아 더 크게 말해줘 더 크게! 보고싶었죠 야! 라고 해도 돼? 데꾸라고 해도 돼? 우리 둘만 아는 애칭이 필요해 사기없잖아! 사기없잖아! 왜 보니까 오늘부터 데꼬해! 사기없는 애칭이 필요해 해피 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 날은 나는 해피 날은 행복 가득한 우리 마음의 꿈을 여는 날이 사기없는 애칭이 필요해 아 자기가 나 왜 탈지 오빠야 오빠는 내가 내 어깨 생각하는데 이야기 안 해줄게 가? 뭐라고? 그러면 이거 마시면 나랑 사귀는거지? 취했다고? 에잉 빨리 말해도 그럼 진짜로 마시게 뭐라고? 진짜제? 아 나 좋아하는거 맞제? 그럼 나도 오빠 좋아하니까 오늘부터 1일이 돼 시 시 시